喝低压松。今天我老婆感冒咳嗽，我买了一点那个药，回来拿个包给她喝。嗯。差不多好了，包给我老婆喝的，等下正好喝了。好，你看终于包好了那个药，包好了。包好了。几杯？係啊，好咗啦，乾杯。講多錢呀？阿肥嚟講啫。肥又唔肥咗，唔包幾件啊？要咪叫咯。係放炸袋兜吧，咁樣。係，說得嗰塊厚喎。係咪？係。都咁喎。你咪把時間趕入咗怎麼樣？就春衫嗰條搞咯。上次在新港。我想就是趕的趕的有正八毛，好像是真。好喝。知啊，你知哪些？咩呀？是啦，買緊我先哈。幾個㗎你啊？幾個娘先？幾個個你？那個呢？係啊。我買空調啊？即講空調啊？即講空調。倒嗰度倒人哋那個哈。嗰啲零聲，反正係即係好麻煩用喎，自己用呢。係啊。我哋每次那啲嘛。就係嗰隻冇緊啦，你可以撈緊咁嚟叫啊。撈大張你必須愛死啊，講樣啊。俾你撈半嚟見啊嘛，咁你咪撈掂咪就死見，撈半啊嘛，撈佢見嘛。咩呀？他娘一錢了嘛。你打電話點你就去打佢得。係啊，就你啲錢人哋經驗場裏邊啊，意思啊，後來在哪打電話俾你？我打個電話，即係打佢半年都得唔到嘛。係啊，就我哋咁前排嗰啲咪，你話啦。你打把的個好，我打把的。你打把的呢？我打把的嘛。好。